จั่งใด๋พระเอกของงาน โอ้ย โอ้ มาตีมือหั่น โอ้ สุดยอดเลยเนาะ ได้ยินเสียงโคปัวปัว โอ้ย กูกัดแข้วใส่ขวด มึงโลด มึงบ่ตายมื้อนี้สิตายมื้อใด เอาไปก็สับประกอบเอาโลดแหละ ขาวจุกพวกเว้ย มื้อนี้ซะแม่นมื้อหมานทุกคนเอ้ย ปลาเฮาก็ถืก ส่วนว่าอีเห็นนี่ก็ผู้ ทีมงานไปทางน้ำนี่ก็หมานได้ทุกคนเอ้ย ปลาก็ถืกหลายเนาะ ส่วนอีเห็นก็หมานนี่ นี่ก็ยังนกเป้าอีกนี่ นกเป้า นกขนก บัดนี้หลังจากเฮากินข้าวแล้ว เฮากะสิออกไต่ตา มื้อนี้ออกกับพานเฮียงมื้อนี้ พู้นแหละ ขึ้นเลาะไต่ตาอันจ่ายเทิงคือเก่า จากที่ว่าเฮาไปอัน เอาพวกนักล่าเฮาขึ้นไปหว่างแลงนั่นแหละเนาะ คิดว่าบักเบอร์มันสิเลาะหาลูกมันนะ เพราะว่าหมาเฮาไล่หว่างแลงนี่กะ มันเป็นบักเบอร์ซุ่มเนาะ เฮาสิขึ้นไปเบิ่งบาดนี้ ว่าสิตามกันหรือบ่เนาะ เอาแล้วทุกคนเอ้ย ได้ยินเสียงบักเบอร์เด้อกันหนึ่งนี่ พุ้นอยู่จ่ายเทิงพุ้น ตอนนี้นายพรานกับพานเฮียงสิแยกโตกันนะตอนนี้ ส่วนนายพรานสิลัดฝั่งนี้ ให้พานเฮียงไปลัดฝั่งนี้ นายพรานสิขึ้นตามฮ่องไป เพราะว่าได้ยินเสียงมันนี่อยู่กลางป่าเพกที่ว่าบักลายไล่หว่างแลงนี่แหละทุกคน น่าสิเป็นหมู่ซุ่มนะ เสียงมันเด้อกันหลายเทื่อเลยได้ ตัวค่อยเขาก็ได้เฮ้ย ฮอดฮ่องตัวนั้นตัวก็เขา ฮ่องตัวนั้น ตัวขึ้นตามฮ่องเลยเด้อ นี่นะฮ่องนี่ ฮ่องหม่องเขียดตาปาดอยู่นี่ ไป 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 เอาขึ้นตามฮ่องเลยเอาก็ได้ เข้ามุ้งเพิ่นพอมินทุกคน มินใหญ่หม่องหนึ่งนี่ น่าเสียดายอีหลี ยิงนำก็บ่ทันนำหม่องหนึ่งนี่ โอ้ หมู่คบกันอยู่จ่ายเทิง แต่ว่าเฮาเข้ามานี่ตำมินก่อนทุกคนเอ้ย ยังแป๊บเดียวนะกับนายพราน นายพรานทับบ่ทันหม่องหนึ่งนี่ น่าเสียดาย บ่าวเฮียงก็จักไปทางใดแล้วบาดนี้ สงสัยลัดจ่ายเบื้องนั้น โอ้ มันมาสองโตเลยทุกคน หลังน้ำใหญ่ เพิ่งออกแต่ถ้ำใหม่ๆ พอดีมันได้กินนายพราน เขาทับนำก็บ่ทัน โอ้ย น่าเสียดาย ไป บาดนี้ เลาะต่อ ตอนนี้เฮาก็แยกกันกับพานเฮียงเลย นายพรานก็สิคอยเลาะไปคนเดียวนี่แหละเนาะ สามมันแจ้งตานะ บ่ไหวทุกคน หนาวแฮง มาพักผ่อนดังไฟผิงก่อนเนาะ ตอนนี้ก็อยากเข้าตี 3 แล้วแหละทุกคน แต่ว่าบ่าวเฮียงนี่ก็ยังบ่ทันเห็นนะ เพราะว่าเฮาแยกกันไป บ่ฮู้ว่าเพิ่นสิไปสั่นนาวอยู่ไสแหละ ส่วนนายพรานเองก็ออกมาดานมาดังไฟผิง พักผ่อนอีกเนาะ กะว่ารอบแจ้งพู้นแหละ จั่งสิลัดเส้าเมือทุกคน ตอนนี้ก็เวลาหมอสิแจ้งแล้วเนาะ เฮาไปอีกก็อีกบ่ดนดอก จักหน่อยก็แจ้ง แล้วก็นายพรานก็สิลัดเส้าเมือทับเลยบาดนี้ ไปเบิ่งอีกรอบสอง ในค่ำคืนมื้อนี้ว่าสิมีเหตุการณ์อิหยัง ก็ถ้าเบิ่งถ้าชมนำกันทุกคน ไป บ่าวเฮียก็จักไปนอนนาวอยู่ไส ตอนนี้เฮากะมาฮอดทับเลยเนาะ ไปเบิดแล้วทีมงานเฮา แต่ว่าเห็นกะบังได้ทุกคนเอ้ย บ่ฮู้ว่าไปทางใดเนาะ เหลือแต่พ่อใหญ่จ่อย ไปไสเบิดแล้วพวกนั้น ฮะ ไปไสเบิดพวกนั้น บ่หมดพยายามมองบ่ทันฮู้ได้ บ่าวเฮียงมานบ่ เออ บ่าวเฮียงทับ บัก 60 โล มาโธ่ พรานทองงาน 40 กว่าโล โอ้ พรานทองกับมาน เออ โอ้ ดี ดี แล้วทุกคนเอ้ย ทีมงานเฮามานแล้วบาดนี้ สองแต้มหัวน้ำบักเวอ พรานเฮียงมาน 60 กิโล แต่ว่าพรานทองกะมาน 40 กิโล แต่ว่าเพิ่นขึ้นเมือไต่ตาทางเถียงเฮา เพิ่นปะไว้อยู่เถียงแหละทุกคน ไปบาดนี้ นายพรานก็สิไปฮับเอาทีมงานดอกบาดนี้ เฮ้ย เพิ่งลงมาฮอด ไปอีกก่อนบาดนี้ ไปฮับเอา เฮ้ย เจ้าเป็นเจ้าทุกคนเอ้ย ย่านทีมงานเฮาเอามาบ่ได้นะ เพราะว่าหมูที่พรานเฮียงทับหั่นประมาณ 60 กิโลพุ้นเด้ทุกคนเอ้ย มื้อนี้เป็นมื้อมานของทีมงานเฮานะ พรานทองกับมาน พอพรานทองเนาะ พรานทองกับประมาณ 40 กิโลพุ้นแหละ เฮ้ย เสียดายหยังวะ เสียดาย วันหนึ่งนี่นายพรานกับบ่มานเนาะ โอ้ จะวิดจะวาง เกือบประมาณสามโตเด้ ถ้าว่านายพรานทับวันหนึ่งนี่กะ ห่วย ผู้ที่สามโตเด้ทุกคนเอ้ย ฮะ พลาดไปนายพรานก็ได้ บ่เป็นหยัง รอบหน้าแก้มือใหม่ทุกคน พาไปลัดเอาทีมงานเฮานะ เพราะว่าทีมงานเฮาส่วนหนึ่งก็ไปใส่ด่างก็หลายคนเด้ทุกคน เฮาก็สิยังเหลือบ่หลายคน มันก็สิลำบากแน่เอาลงมาพักผู้นี่เนาะ ไป ขึ้นมาพ้อแต่เลือดทุกคน นายพรานมาบ่ทันซ้ำ ทีมงานเฮาไปแล้วนี่ ฮอยเลือดนี่ พี้ ยังย้ายไปพี้เลยนี่ นี่ นี่ ฮอยเลือดยังใหม่ๆหนึ่ง ทีมงานเฮาหามไปแหละ ไป นำไปเบิ่ง ทีมงานเฮาสิฮอดไสมื้อนี้ มาบ่ทันซ้ำทุกคน ทีมงานเฮาหามไปเบิดแหละ ที่จริงนี่วังเช้านี่ก็ทีมงานเฮาก็ส่งสัญญาณเอานายพรานได๋ แต่ว่านายพรานก็คาลัดหมูทางนี้ ได้ยินเสียงกระบังซ้อนๆ กันสี่ห้าบาดพู้นแหละ วังเช้านี่ก็ได้เนาะ แต่ว่านายพรานก็บ่ทันได้ลงมา ยังคาลัดหมู ตัวนายพรานพ้อวังเช้านี่ อ่ะ ตอนนี้ก็ทีมงานก็ยิงเอิ้นอีกแล้วนี่ ยิงกระหน่ำนำเนาะ เอิ้นนายพราน โอ้ย ขาดกันยังวะ ทีมงานเฮามาทางเส้นเทิงนะ แต่ว่านายพรานไปทางเส้นลุ่ม อ่ะ บ่เป็นหยัง ทีมงานเฮาฮอดทับแล้ว ไป เหี่ยสะไปเบิดเลยยาง ตัวนี้โตอันพรานเฮียงทับได้ตัวนี้ ส่วนว่าพรานทองทับพู้นแหละ เพิ่นปาอยู่เถียงพู้น อ่ะ มื้อนี้สิตกลงกันจะได้ หันอยากบ่อยากก็ได้ย้ายแล้วมื้อนี้ฮะ ย้ายเมือเถียงเฮาพู้นแหละ จักสิเมือบ้านเลยหรือบ่เนาะ แล้วแต่ตกลงกันกับทีมงานเฮา โอ้ย ทีมงานเฮาส่งเสียงกระบังมาเอิ้นเลย บึ้มบึ้มเลยเนาะ นี่พ้อแล้วทุกคน นี่ทีมงานเฮาเอามาเชื่องอยู่นี่เนาะ นี่ ปาดโธ่ นี่ นี่ เบิดแม่ค้างมันนะ ระดับ 60 โล ปาดโธ่ เขาเป่าใหญ่เลยทุกคน เขาอันขี้แห่แดงนะ เป่าใหญ่จุดสำคัญเลยทุกคนเอ้ย แม่ค้างเบิดเท่านั้นตัวใหญ่ นี่เบิ่งตีตีนมันก็ได้ อู้ อย่าว่า ทีมงานเฮาเอามาเชื่องไว้อยู่ทางขึ้นนะ นี่เนาะ พอดีแหละเฮากะ ทีมงานเฮามาแต่ไซด่างกะสิเอาเครื่องเอาของขึ้นมาแล้วกะหามขึ้นเมือเถียงเฮาพู้นแหละ ใส่รถขึ้นเมือเนาะ ไป เฮ้ย ทีมงานเฮามาเต็มอยู่ทับแหละ โอ้ย นายพรานแล่นนำก็บ่ทัน จั่งใด๋พระเอกของงาน โอ้ย โอ้ มาตีมือหั่น อู้ สุดยอดเลยเนาะ เรียบร้อย ลัดคนละข้าง โอ้ จน 5 โมงเช้าอีกโตจั่งได้ทัน 5 โมงเช้าจั่งทัน โต หลายบ่หมูฮะ ประมาณห้าหกโตแหละ มันกินหมากแตกกับมันกินหมากเปื่อย หลังจากที่เฮาขึ้นไปลัดกับโตฮะ เฮาขึ้นไป เฮาไปพ้ออีเทิงอีกก็ โอ้ บ่จักสิไปทางใด อยากไปทางนี้ก็บ่มั่นใจ อยากมาทางนี้ก็บ่มั่นใจ ได้ยินเบิดสองเบิดสามทางอะเลย แหม จักสิไปทางใด สองจิตสองใจ ส่วนเฮา เฮาก็ยังพ้อยังว่า โพดอีหลี ไปจนยอมอดหลับบ่นอนอันใดไป คะแนน โอ้ย ไปได้ยินอยู่นะหั่น ในสวนด้านตัวนั้น ได้ยินเสียงโคบปัวปัว โอ้ย กูกัดแข้วใส่ขวดๆ มึงโลด มึงบ่ตายมื้อนี้สิตายมื้อใด ได้เปรียบแล้วแฮงมันแจ้งเลยเนาะ มันพอดีแนมเห็นผู้ผู้ผู้ โอ้ย อากาศก็นิ่งเว้ย ลมก็บ่ได้ลม ขีดเหล็กกับไฟเขาอย่างคัก โอ้ เช็คอีกเนาะ เออ เช็คทิศทางลมเว้ย มึงมันสิอยู่บ่ เข้าไปก็สับประกอกเอาโลดแหละ ขาวจุกพวกเว้ย บ่ได้ขาว แบบว่า มันหลายโตแล้วมันกินแบบ มันย่างสลวยมันผ่านหน้าเฮานะ แบบว่า ใกล้เติบเลย ประมาณ 7 เมตร เฮาทับ อันแต่ว่า ส่วนหั้นส่วนนี้แหล้วเนาะเว้ย โตใหญ่มันนั่นคบอยู่เนาะพู้น ดังแฮงอีหลี ดังกวบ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  เพราะว่าสิเข้าโตใหญ่ โอ้ ย่านมันพาหมู่ไป แม่นสิตั้งเว้า พุงนี่โตใหญ่หลายอีหลี โตใหญ่หลาย เออ มีแต่หมูใหญ่ แม่น แม่น โอ้ บ่มีไผกวนมัน เออ เบิ่ง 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 สิไปหาพรานทองอีกก่อน แบบมัน หรือว่าพรานทองพรานมองอีกว่าซะ สอง สอง โธ่ บ่ธรรมดา ตัดเอ็น ตัดเอ็นขาหนึ่ง โอ้ มา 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 จับมือแน่ เอา โอ้ย เอาโศกเอามา มันได้ไปกับพรานทองนี่ เบิ่ง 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 มา เอา โอ้ย ให้ได้โชคได้มาแน่ติ เอา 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 มีแต่ให้มันตื่นข่อยหั่น เพิ่นตัดเอ็นขา แล้วเขาก็ไปซ้ำอีก โอ้ มันแล่นมาหาข่อย ข่อยก็ยิงนำผากมันไปถือขาหลังคือเก่าอีก อ๋อ มันหักขา อยู่ไสล่ะเจ้าทาบมันอยู่ไส ทางเมือพู้น พอดีเมือเฮาก็เอาเมือเลย แม่น พอดีงาม ชาญคันว่าแนวนี่ เอา เอา มีแต่ว่ารอทีมงานเฮาบาดนี้ เออ ฮ่าโธ่ สวยแล้วเด้ ทีมงานเฮาก็บ่ทันได้มาเนาะ ทับกระบังเอานี่อยากเบิดพอโลแหละ ก็ยังบ่ทันได้มีสัญญาณตอบรับ อ่ะ มีแต่รอต่อไปทุกคน พู้น มาแล้ว มาแล้วทุกคน มานคือกันเด้อ ทีมงานเฮานี่ก็ได้ พู้น ไสละสองคนไปทางใดแหละ โย่ ต้มขี้เหงื่อเพื่อต้องสิฮอดทับตะโกนน่ะพ่อแห้ง แม่นแหละ มื้อนี้ซะแม่นมื้อหมานทุกคนเอ้ย ปลาเฮาก็ถืก มีแต่ว่าทีมงาน ส่วนว่าอีเห็นนี่ก็ผู้ ทีมงานไปทางน้ำนี่ก็หมานได้ทุกคนเอ้ย ปลาก็ถืกหลายเนาะ ส่วนอีเห็นก็หมานนี่ นี่ก็ยังนกเป้าอีกนี่ นกเป้า นกขนก ทีมงานเฮายิงอยู่ต้นบังไห้ ตีปลาผู้ นี่แต่ปลาแหละบ่ทันได้ปลดนี่ ใช่แหละสองคน ใช่ล่ะ บ่มาแล้ว มาแล้ว อยู่ไส ติดใจแฮง ไปนำเอาเลยนี่ นี่ บ่ได้เด้ ติดใจอยู่ไส มื้อนี้เมือแล้วเขา เมือ บ่อยู่นำได๋ ฉันสิอยู่กับป้า อันนั้นแหละ แต่หม้องเฮานี่ก็ยังบ่ปลดนี่ ปลาเฮาถืกหลายอยู่บ่ ข้ากุ้งให้ เห็นกว่าบังไห้ อยู่ไส ก็ลังทับตะขวน โว้ ย ตายแล้วแนวนี้พ่อ บาดนี่ ยังคือไปป่า แห้งคงว่าไก่ ว่าแต่ว่าของเขาบ่อยากมา บ่อยากมาจะได้ของเขานี่นะ ของมันสิเน่าได้มานแหละเดี๋ยวนี้ มัน นี่ สองผู้ เออ เป็นจั่งใด ไปนำเอา ท่อง โอ้ ก็บ่จักสับมัน แน่ บ่จักบ่ทับตะขวน จัก เอ๋ย จักไปทางเทิง จักไปทาง โอ้ย ฮอดหันก็เอิ้นโลด กกไห้ใหญ่ฮะโล กกไห้ใหญ่หั่น กกไห้ใหญ่ตะขวนโลดบ่ เออ เทิงกกไห้ก็ไป ไปพาเนี่ยไป โอ้ ปัญหาของเฮาก็คือทีมงานเฮาก็ยังอยู่ต้นบังไห้ผู้สองคนนะ มาบ่ได้เบิด มาแค่สองคน ผู้เพิ่นเผาต้นบังไห้ จำเป็นแหละทุกคนเอ้ย นายพรานก็สิได้ไปนำเอาทีมงานเฮาเนาะ ยังสองคนอยู่ สิไปกับพรานทอง เพราะว่าถ้าว่ารอพวกนั้นมาหั่น บักเวอเฮาสิเน่าเด้ทุกคน ของดีๆสิเป็นเสียได้ เพราะว่าบักเวอเฮาก็สองโต แล้วก็ได้แต่คืนนี่ผู้ ซุมใดก่อนนั่นแหละมันสิเน่าเนาะ ไปไปไปพรานทองไป ตักน้ำออกเถอะ บ่ได้พายเฮือเฮิงเลย 2 ปี ปีกายพายเทื่อเดียว โอ้ ไกลปานใดนี่ ลงไห้ใหญ่ พุ้นเลย เกือบวังผาสั้น ระดับอัน 10 กิโล แต่ว่าเฮาไปนำน้ำนี่ก็บ่ได้ดอก มามามา เมือ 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 ทีมงานสิเมือเบิดแล้ว ทีมงานสิเมือป่าเบิดแล้ว พวกเจ้าอยู่หยังแหละนี่ เอาแล้ว ใส่นกกินบักไห้ คือบ่เห็นนกเห็นหนูอิหยัง มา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  เอาเครื่องเอาของลง สิใส่โทษหมู่เจ้านี่แหละ หมู่เมือบ่เมือนี่ ห้วย สามผู้บักเวอ เออ ไผสิตั๋ว สามโตบักเวอนี่มันสิเน่าแหละนี่ จั่งว่ามานำเอา ข้อยใส่โทษพวกเจ้า เฮ้ อย่าให้หมู่เจ้าหามขึ้นบาดนี่ โอ้ย เมื่อยแต่ว่อแล้ว ยินบ่ปืนข้อยยิงเป็น 10 บาท แฮ่ บาดนี่ ยินแต่ว่าเสียงปืนข้อยยิงเสา เอ้า บ่ได้ยิน สำเร็วซึกเสียงปืนยิงเอิ้นเอา โอ้ย บาดคืออันนั้นพานตอบยิงคืนนี่ ซับ สับอีหยังล่ะ มา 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 กินตัวสุกหั่นแหละ โอ้ย เนาะ เป็น 10 กิโลผู้ใดพายเฮือมานี่ หัวหน้าไปฮอดก็ว่า เฮ้ ใส่ได้จักโตนกฮะ แล้วเมื่อไปเฮ็ดให้มันกิน เดี๋ยวเลย โอ้ พูด เดี๋ยวก็สิเอาเข้ากระบัง ผู้ที่สองถุงเนาะ เออ เอาเมื่ออีกสามถุง ไป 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 นกเป้าก็มีบ่ฮะ นกเป้าสามโต โอ้ เว้าเรื่องนกนี่พ่อเฒ่าสมัครขนาดได้นี่ เอาขึ้นสูงๆ นะพะ อ่ะ ได้อยู่ดอก ไป บาดนี้ ด่วนๆ เนื้อเฮาสิเน่าได้ เพราะว่าหมานแต่คืนนี่พู้น ไปก็เฮ็ดตัวน้อยก่อนเด้อ พาใหญ่เด้อ แม่นแล้วเว้ย เอาตัวมันได้ก่อนพู้นแหละ ตัวใหญ่นำหลัง พาไปเบิ่งบักเวอร์นี่ ก็บ่ฮักบ่บ่ สปีดแม่เฮ้ย สิเพื่อง ฮะ สปีด สปีด บ่เป็นสปีดนะ แต่นี่ยังสิโทรไทย นี่แหละเพิ่นยิงกับไก่ กับไก่นั่นในขี้ดิน โอ้ ยิงยืน ปั๊บ มันก็แน่เบิ่งเฉย โอ้ โอ้ มันคือหยัง ปุ๊บ มันก็แล่นขึ้นพู้นเลย ขึ้นงา อันนี้งากระสะบ่ เออ งาใหม่ครับพี่ โอ้ โตมันไป โอ้ คันนี้ว่าปืนแต่งสามโตอีกเห็น โอ้ เลยสับเบิด 3,000 ตอบนี่ แป๊ก โอ้ พอสามโตผมบ่เห็น สามโต โอ้ สาม ปืนแก้โบดเหรอ บ่ ปืนน่ะ บ่แตก ก็ทำอิดกับใส่บ่แตก มันก็ไปเลย มาโตที่สองสับ 3 บาท มันจังได้ไป ก็แล่นมาปืนแตก นอนในขี้ดิน ฮะ มาฮอดแล้ว อู้ ทีมงานเฮานี่ก็คือสิปิดออกเบิดแล้วเนาะ ปลาอิหยังก็ได้ อีเห็นกะเผาแล้วเรียบร้อยแล้วทุกคนเอ้ย เสร็จแล้วพ่อ เออ อีเห็นกะ ทีมงานเฮาเผาแล้วเรียบร้อยแล้ว ที่ส่วนปลาก็ได้ พอดีเต็มหม้อ เห็นสามโตยิงเบิดสาม บ่แตกสองโต โอ้ แต่ก็ยังบ่ถือ แต่ก็ยังบ่ถืออีก ตัวที่สามนี่ก็ได้ โอ้ นกก็ได้ เออ มันบ่ว่า 15 โล บ่ฮอดซะ เพื่อเฮามาแต่เอาทีมงานเฮากะพอดีเที่ยงเพลทุกคน พอดี 12 โมงเนาะ แต่ว่าทีมงานเฮากะบ่ทันได้กินข้าวเช้าอยู่ ว่าสิท่ากินหนังกรอบ ก็เลยบ่ได้กินซ้ำแต่เช้าเนาะ ตอนนี้ก็เที่ยงแล้ว ตอนนี้ก็สิปั่นไปก่อน พาวปั่นพาวขึ้นเมือหาเอาบักเวอร์เฮาพู้นแหละ เพราะว่าปลาไว้เทิงบักเวอร์ก็ได้ ปิ้งนกปิ้งอีเห็นนี่แหละ กินไปก่อน เครื่องในอีเห็นนี่ ที่ว่าจะ ปั่นทุนไปก่อน ซ้ำกินหนังกรอบ ทีมงานก็ปั่นทุน ซ้ำได้กินหนังกรอบ อดบ่ได้แล้ว ตอนนี้ก็เที่ยงแล้ว เอ้า ส่วนนายพรานนี่ก็ได้หัวปลานี่ หรือว่าปั่นทุนเขาหันเบิดเป็นสองสามปี ได้หัวปลาพอได้ปั่นทุนนะ อดบ่ได้แล้ว มานั่งรีกินคนเดียวนี่แหละ พวกนี้เฮ็ดเส้น เขาปิ้งปลาหลาด พรานมองเฮ็ดเส้นแล้ว ปลาอันอื่นมีบ่อึดบ่อยากมาปิ้งปลาหลาด ตัวนายพรานบ่กิน เรียกว่าไปพักผ่อนชั่วคราว มาทุกคนปั่นทุน ซ้ำได้กินหนังกรอบ สวบใส่ปันหมูเลย หิวข้าวแฮง แต่เช้าจนเที่ยง บ่ได้กินข้าว อ่ะ หลังจากเฮาปั่นทุนแล้ว เฮากะเกียมเครื่องเกียมของ เก็บเสบียงอาหารเฮา นี่ก็คือเป็นปลาแห้งนะ เฮาก็ยังได้บ่หลวงบ่หลายปลา เพราะว่าเฮาใส่ด่างมันก็ล่มเนาะ มันบ่ค่อยถืก นี่ก็อีเห็น ประมาณนี้แหละทุกคน โอเค ส่วนทีมงานเฮาก็กำลังกาเกียมเครื่องของ โอ้ ของเจ้าบ่หั่น ของไผล่ะนี่ ของข้อย โอ้ สมควรเนาะเจ้าเนาะ แม่จ้อยบ่จักเอาข้าวสาร ฮะ ซอยกันคนละไม้ละมือ นี่ ส่วนของนายพรานก็ได้ โอ้ย บ่มีผู้ใดหาบไผหาม ผมก็สิหามผู้เดียวดอก โอ้ย ข้อยถือหนักกว่าเจ้าเลย บ่มีหยังแน่ เศษเหลือ เอามา เอามา เอามาใส่ซากข่อยนี่ นี่เด้ เศษเหลือนี่ เอา เอามาใส่ ไป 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 บาดนี้ เนื้อเฮาสิเน่าเด้ ทำผู้ละ 50 เมตรนี่ เขาก็ว่าจังซี่เลยนะ โอ